다음 영상에서 만나요! 내가 1등! 눈 한번 밟아볼까? 떼도 데리고 가라! 내가 간다! 다시야! 발이 아파! 자고 일렀더니 이게 무슨 일인가? 으쨰! 고마트 가야겠다! 다양할게! 먹는 거 맞네! 여름에 먹던 빙수 같아! 눈 먹방 보여줄까? 음! 기원하고 맛있어! 여기 있는 눈은 다 내 거야! 온 세상이 하얗네! 발이 좀 시린데? 엄마! 나 이제 들어갈까? 우리 아들 추워? 추우니까 건들지 마! 엄마! 발이 너무 시려워요! 열렬하믄! 열렬하믄! 맨은 더는 못 잊겠다! 난 추운 거 싫어! 내 발이 없어진 것 같아! 발은 시렵지만 눈 밟는 소리가 좋아! 나의 열두 번째 겨울! 내년 겨울도 눈을 밟을 수 있겠지! 여긴 눈이 없네! 꽃밭의 꽃들은 다 어디로 간 걸까? 엄마! 눈 조금만 먹어도 돼요? 요만큼만 먹었어! 조금만 더 먹어볼까? 우와! 눈 속에 낙엽이 있다니! 아마도 눈 속엔 보물들이 숨져져 있나봐! 참 신기하다! 이제 이불 속으로 들어가야겠어! 까꿍! 눈이 없어지고 있어! 오늘 날씨 짱 좋아! 티나 누나! 여기서 뭐해? 너무 추워! 좀 더 놀자! 난 너무 추워! 티나는 들어갈래! 네도 들어갈란다! 여기 있던 눈이 다 어디로 갔지? 내가 안 그랬어! 둥이니가 쉬하니까 눈이 없어졌어! 그래? 난 눈이 없는 곳만 밟고 다닐 거야! 눈이 빨리 없어져 버렸으면 좋겠어! 내가 쉬하면 없어진다는데 싹 다 없애줄까? 여기 봐! 없어졌잖아! 둥아! 다 녹이지 말고 좀 남겨줘! 그래? 알았어! 좀 남겨줄게! 눈도 있고 발도 안 시리고 딱 좋아! 아주 좋아! 여기서부터 저기까지! 다 내 눈이야! 내가 다 먹을 거야! 그는 다 먹으면 오줌싸게 될걸? 내가 오줌싸게를 낳았구나! 에이 누나는 오줌싸게래요! 나는 남자니까 주인 따위! 딱 칠 세기야! 오케이! 바이! 자고 있으면 산타 할아버지가 오신대! 자야 오신대! 지금 자면 되는 거야? 잠이 잘 안 오는데 어쩌지? 자는 척해보자! 자는 척해보자! 트루렁 트루렁! 트루렁! 산타 할 배 왔어? 어디? 배 나온 아빠잖아! 아빠가 산타 아니야? 우쭈쭈쭈! 산타 할아버지! 튼니는 갖고 싶은 선물이 있어요! 선물은 육포 여섯 개 부탁드려요! 살 좋게 나눠 먹을게요! 여러분 모두 메리 크리스마스! 모두 행복하세요! 산타 할 배 올라면 아직 멀었다! 산타 할아버지! 산타 할아버지!